హరే కృష్ణ మాతాజీ ప్రభుజీ అందరికీ ప్రణామాలు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ప్రణామాలు సుగురుజీ. ప్రభుజీ ప్రణామాలు. నా హరే కృష్ణ వాయిస్ ప్రభుజీ. ఏదైనా బ్రేక్ అయితే చెప్పండి. ప్రెజెంట్ అయితే లేదు, బానే ఉంది. హరే కృష్ణ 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 హరే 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 కృష్ణ హరే హరే రామ కృష్ణ హరే కృష్ణ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే రామ హరే రామ హరే హరే కృష్ణ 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 హరే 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 రామ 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 హరే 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 రామ హరే రామ కృష్ణ హరే కృష్ణ కృష్ణ హరే హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ కృష్ణ హరే హరే రామ హరే. రామ రామ హరే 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 రామ హరే రామ హరే రామ కృష్ణ హరే కృష్ణ హరే. కృష్ణ హరే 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 కృష్ణ హరే కృష్ణ రామ కృష్ణ కృష్ణ రామ హరే రామ హరే. హరే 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 రామ హరే హరే రామ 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 హరే హరే హరే. హరే రామ హరే కృష్ణ హరే కృష్ణ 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 హరే హరే కృష్ణ హరే. కృష్ణ కృష్ణ. ధన్యవాదాలు అందరికీ మహామంత్రం చెప్పినందుకు. క్లాస్ స్టార్ట్ చేద్దాము, లేకపోతే ఒక 2 minutes వెయిట్ చేద్దాం. అందరూ మరి జాయిన్ అయినట్లు లేరు. రేపు పండుగ ఉంది కదా, హడావిడిగా ఉన్నారే. ఓకే, స్టార్ట్ చేద్దాం. ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం బెంగళూరు కర్ణాటక వారి తరపున 18 రోజుల్లో భగవద్గీత అవగాహన క్లాసులకి అటెండ్ అయినందుకు మీ అందరికీ కూడా నా శిరసాభివందనం. ముందుగా గురు ప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనాశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ్చ. నమో విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिंधुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा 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 हरे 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 राम राम हरे हरे. हरे हरे. हरे राम. హరే కృష్ణ. మాతాజీ ప్రభుజీ, నా వాయిస్ ఏదైనా బ్రేక్ అయితే మీరు అన్మ్యూట్ చేసుకుని చెప్పండి, లేకపోతే మెసేజ్ పెట్టండి. అలాగే ఈరోజు మనం భగవద్గీతలో 10వ అధ్యాయము. నా గురు మహారాజులు ఎంతవరకు నాతో చెప్పిస్తారు నేను అంతవరకు చెప్పడానికి ప్రయత్నం చేస్తాను. అలాగే మీ అందరూ కూడా బ్లెస్ చేయండి. కరెక్ట్ టైంకి కరెక్ట్ పదాలు నా నోటి నుంచి వచ్చేలాగా. హరే కృష్ణ. ఈ అధ్యాయం పేరు 10వ అధ్యాయము. ఈ అధ్యాయం పేరు ఏంటంటే భగవద్ విభూతి యోగము. మనము ఇప్పటి వరకు 9 అధ్యాయాలు చూసాము. మొత్తం భగవద్గీత 18 అధ్యాయాలు అయితే 9 అధ్యాయాలు అంటే సగం భగవద్గీతని మనం ఇంతవరకు చూసాం. నిన్న 9వ అధ్యాయంలో ఏం చూసాము? రాజవిద్య రాజగుహ్యం అంటే విద్యలలోకెల్లా రాజు భగవద్గీత. రాజగుహ్యము అంటే పరమ గుహ్యమైనది, అత్యంత రహస్యమైనది. అత్యంత రహస్యమైనదని చెప్తున్నారు. అంటే మనం భగవద్గీత సారాంశం తెలుసుకోవడం నిన్న లాస్ట్గా ఏం చెప్పారు? మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్వైవం ఆత్మానం మత్పరాయణ. అంటే 4 విధాలుగా, అంటే నువ్వు నన్నే నమస్కరించు, నాకే నన్ను పూజించు, ఇట్లా చెప్పడం జరిగింది. ఆఖరికి నువ్వు ఏమి చేసినా కూడా నన్ను తలుచుకుంటూ చేయమని 27వ శ్లోకంలో చెప్పారు. అట్లాగే పత్రం పుష్పం ఫలం తోయం అంటే నువ్వు
నాకు ఏవో పంచపక్ష పరమాణాలు కూడా పెట్టవసరం లేదు, నీ దగ్గర లేకపోతే నేను పెట్టలేనుగా స్వామి, నా దగ్గర ఏమీ లేదు కదా అని అనుకుంటూ ఉంటాం కదా. ఆఖరికి నీళ్లు సమర్పించినా కూడా ప్రేమతో నేను వాటిని తీసుకుంటాను అని ఆయన చెప్తున్నారన్నమాట. అలాగే మనం నిన్నటి అధ్యాయంలో ముఖ్యంగా మనం చూసింది ఏంటి అంటే, గుహ్యాత్ అంటే నేను ఆత్మను, శరీరం కాదు. గుహ్య తరం అంటే పరమాత్మ ఉన్నారు, ఆయన గురించి తెలుసుకుని ఆయనకి ఆ ఆయనకి నాకు ఉన్న సంబంధం ఏంటి అని తెలుసుకోవడం గుహ్య తరం. అలాగే గుహ్య తమము అంటే నేను ఆయనకి సేవ చేయడం, అంటే భగవంతునికి సేవ చేయడమే నా యొక్క కర్తవ్యం అని తెలుసుకుని అది ఆచరించడం, అది పరమ సీక్రెట్, అంటే అత్యంత రహస్యమైనది అనమాట. ఇది నిన్న మనం చూసాం. అలాగే ఈ రోజు అధ్యాయం ఈ విభూతి యోగంలో ఏంటి అనేది చూద్దాం. భగవద్గీత యొక్క సారాంశం కూడా ఈ అధ్యాయంలో ఉంది. ఎందుకు అంటే మనం ముఖ్యంగా చూస్తూ ఉంటాం చతుశ్లోకి రామాయణం, చతుశ్లోకి భగవద్గీత, చతుశ్లోకి భాగవతం, ఇట్లా ఈ చతుశ్లోకి భగవద్గీత అనేది కూడా ఈ అధ్యాయంలో, ఈ 10వ అధ్యాయంలో 4 శ్లోకాల్లో భగవద్గీత సారాంశం మొత్తం వివరించబడింది అనమాట. అదేంటనేది కూడా మనం ఒక్క నిమిషం. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ మ్యూట్ లో ఉన్నారు. గురుజీ ప్రభుజీ మీరు మ్యూట్ లో ఉన్నారు ప్రభుజీ. గురుజీ మీ మాట వినపడట్లేదు అసలు. ప్రభుజీ మ్యూట్ లో ఉన్నారు. ఐ థింక్ తను ఫోన్ మాట్లాడుతున్నారు మెసేజ్ ప్రభుజీ. పెడదు, కొంచెం లిఫ్ట్ చేయండి. మెసేజ్ పెడదు. అతను ఏదో ఇంపార్టెంట్ కాల్ లో ఉన్నట్టుంది. కంగారు పడొద్దండి, అందరూ ప్రభుజీ మాట్లాడుతున్నారు కదా, మనకి కనిపిస్తుంది కదా. హరే కృష్ణ. సారీ అండి, క్షమించండి, కొంచెం ఇంపార్టెంట్ కాల్ అవ్వడం వల్ల. కాబట్టి నిన్న ఆ అధ్యాయంలో ఏం చెప్పారు అంటే, పూర్తిగా నాకు అంటే భగవద్గీత యొక్క ఆ, సారాంశం మనం ఈ అధ్యాయంలో చూస్తాము. కానీ అక్కడ ఏం చెప్పారు, నీ మనసును పూర్తిగా నాకు సంలగ్నం చేయమని ఆ 9వ అధ్యాయం చివరిలో చెప్పడం జరిగింది. ఈ 10వ అధ్యాయంలో భగవంతుడు ఏం చెప్తున్నారో చూద్దాం. శ్రీ భగవాను వాచ భూయ ఏవ మహాబాహో శృణు మే పరమం వచః యత్తేహం ప్రీయమాణాయ వక్ష్యామి హితకామ్యయా. శ్రీ భగవానుడు పలికెను, మహాబాహువులు గల ఓ అర్జున, నా మాటలు మళ్ళీ విను. నీవు నాకు ప్రియ మిత్రుడవగుటచే ఇంతవరకు వివరించిన దానికంటే ఉత్తమమైన జ్ఞానము నీ హితం కొరకు చెప్పబోతున్నాను. మనకి చూస్తే చూడండి, 7వ అధ్యాయంలో చెప్పారు, 4వ అధ్యాయంలో చెప్పారు, మళ్ళీ ఇక్కడ కూడా ఇంకా నీకు ఇంకా పరమ జ్ఞానాన్ని ఇస్తాను అని చెప్తున్నారు. మ్యూట్ లో ఉండండి. హరే కృష్ణ. ఓకే, హరే కృష్ణ. ఇంకా అంటే ఇంకా ఉత్తమమైన జ్ఞానాన్ని నీ మంచి కోసం నేను ఇంకా వివరిస్తాను, విను అర్జున అని చెప్తున్నారు. నమే విదుస్సురగణాః ప్రభవం న మహర్షయః అహమాదిర్హి దేవానాం మహర్షీణాం చ సంశ. ప్రభుజీ వాయిస్. ఓకే, హరే కృష్ణ. దేవతలకు గాని మహర్షులకు గాని నా పుట్టుక వైభవము తెలియదు.
ఎందుకనగా దేవతలకు మరియు మహర్షులకు నేనే మూలము. అందరినీ భగవంతుడే సృష్టించారు. దేవతల్ని అలాగే మహర్షుల్ని వాళ్ళందరికీ కూడా ఏంటి భగవంతుని యొక్క పుట్టుక అనేది అంటే అవతారం తీసుకోవడము, ఆయన ఎలా పెరిగారు అనేది ఇదంతా కూడా వాళ్ళకి తెలియదు. మనకేంటి ఇప్పుడు తండ్రి వాళ్ళ యొక్క పిల్లలు ఎలా పుట్టారు, వాళ్ళు ఎలా పెరిగారు, వాళ్ళ జీవితం ఎలా ఉందనేది తండ్రికి తెలుస్తుంది. ఎందుకంటే అతను ప్రత్యక్షంగా అదంతా చూస్తూ ఉంటాడు కాబట్టి. కానీ మరి తండ్రి యొక్క పుట్టుక ఎలా జరిగింది, ఆయన యొక్క బాల్యం ఎలా గడిచింది అనేది ఆయన చెప్తేనే ఆ పిల్లలకి తెలుస్తుంది. లేకపోతే వాళ్ళకి తెలీదు. ఎందుకంటే వాళ్ళు పుట్టేటప్పటికే వాళ్ళు యొక్క తండ్రి ఆల్రెడీ పుట్టి ఉన్నాడు. ఆయన యొక్క బాల్యం అంతా గడిచిపోయింది కాబట్టి. అదేవిధంగా దేవతలకైనా ఋషులకైనా భగవంతుని యొక్క మూల స్వరూపం కానీ మూల స్థానం కానీ ఆయన యొక్క నిజ స్వరూపం కానీ వాళ్ళకి తెలుసుకోలేరు. ఎందుకంటే భగవంతుడు వాళ్ళు జన్మించే కంటే ముందే ఆయన జన్మించి ఉన్నాడు కాబట్టి. అలాగే పాండిత్యంతో కానీ మానసిక కల్పనతో అంటే వాళ్ళు ఎలా భగవంతుడి యొక్క సృష్టి ఎలా చేసి ఉండొచ్చు, భగవంతుడు ఎలా జన్మించి ఉండొచ్చు, భగవంతుడు ఇలా అవతారం తీసుకుని ఉండొచ్చు, ఇలా అనుకునే వాళ్ళకి సరిగా అవగాహన చేసుకోలేకపోతున్నారు. వాళ్ళు నిజమైన సృష్టి ఎలా జరిగింది, భగవంతుడు ఆయన ఈ సృష్టి అంతా కూడా ఎలా చేశాడు అనేది వాళ్ళు తెలుసుకోలేకపోతున్నారు. కాబట్టి కృష్ణుడి యొక్క భక్తులకి ఆయన చెప్తున్నారు, ఆయన వాళ్ళకి అర్థమయ్యేలాగా చేస్తున్నారు దయతో. భగవంతుడి యొక్క దయతో వాళ్ళకి భక్తులకు మాత్రం అర్థమయ్యేలాగా చేస్తున్నారు. ఇటువంటి భగవద్గీత, భాగవతము వంటి ఇటువంటి ప్రామాణిక గ్రంథాలని పఠించడం ద్వారా మాత్రమే వాస్తవమైన స్థితి ఎలా జరిగింది, వాస్తవంగా వీరందరూ ఎలా వచ్చారనేది వాళ్ళు తెలుసుకోగలుగుతారు. అంతేగాని ఏ మానసిక కల్పన చేయడం కానీ పాండిత్యం తెలిసిన దాని ద్వారా కానీ వాళ్ళు అవగాహన చేసుకోలేకపోతున్నారు అని. ఇక్కడ మనం చూస్తే బ్రహ్మదేవుడు కూడా ఏంటంటే ఒకసారి కృష్ణ భగవానుడు చిన్న పిల్లవాడిగా ఉండి అక్కడ వాళ్ళ యొక్క స్నేహితులతో కలిసి ఆడుకుంటూ ఉండడము, ఆ యొక్క గోవుల్ని ఆ అడవుల వైపు తీసుకువెళ్ళి వాటికి మేపడము ఇదంతా చేస్తూ ఉంటారు కదా. చేసేటప్పుడు ఏంటంటే బ్రహ్మదేవుడు అనుకుంటూ ఉంటారు, అసలు నిజంగా ఇతను భగవంతుడేనా, ఈయనేదో కొన్ని గొప్ప గొప్ప కార్యాలు చేస్తున్నాడు అని ఆయన కూడా మోహానికి గురవుతారనమాట. అసలు నిజంగా అంటే భ్రమకు లోనవుతారనమాట, నిజంగా ఈయన అసలు భగవంతుడేనా అని. అంటే ఎలా చేస్తూ ఉంటారంటే కృష్ణ భగవానుడు అక్కడ ఉండే ఆయన యొక్క స్నేహితుల కంచాల్లో ఉన్న ఆకలి అదే ఆహారం తీసుకుని తినేస్తూ ఉంటారు, వాళ్ళు ఎంగిల్ చేసింది. అలాగే ఒకసారి ఏం జరుగుతుందంటే ఆయన యొక్క స్నేహితుడు ఎవరైతే ఉన్నారో మజ్జిగ తాగి నోట్లో పెట్టుకుంటారనమాట. ఇట్లా అంటే బొగ్గలన్నీ వాసిపోయి ఇలా ఉంటాయి కదా, మనం చూస్తూ ఉంటాం, చిన్నప్పుడు ఆడుకుంటూ ఉంటాం కదా, బొగ్గల్ని ఇలా 2 చేతులతో ఇలా కొడితే ఆ యొక్క లోపల ఉన్న నీళ్ళు మొత్తం బయటకు వస్తూ ఉంటాయి. మనందరం ఇది ఆడుకున్నట్లుగానే మనకు గుర్తు. కాబట్టి అలాగే ఒకసారి ఒక స్నేహితుడు మజ్జిగ బాగా నోట్లో పోసుకుని ఉంటాడనమాట. ఆయన దగ్గరికి ఎదురుగా వెళ్ళి కృష్ణుడు నుంచుని ఆయన యొక్క బొగ్గల్ని కృష్ణుడు ఇట్లా కొడతాడనమాట. కొట్టేసరికి ఏమవుతుంది, ఆయన నోట్లో ఉన్న మజ్జిగ మొత్తం మీద అంటే ముందుకు వచ్చేస్తాయి. మరి ముందు ఎవరు నుంచున్నారు, కృష్ణుడు నుంచున్నాడు. మరి ఎవరి మీద పడతాయి, కృష్ణుడి మీద పడతాయి. ఆఖరికి ఎలా ఉన్నాయంటే ఈయన నోట్లో ఉన్న మజ్జిగ అంటే కృష్ణుడి యొక్క స్నేహితుడు ఎవరైతే ఉన్నాడో అతని నోట్లో ఉన్న మజ్జిగ ఏకంగా వెళ్ళి కృష్ణుడి యొక్క నోట్లో పడతాయి అనమాట. అంటే అటువంటి పనులు చేశాడు. అవి చూసిన బ్రహ్మ ఇదంతా కూడా కాదు, ఇతను దేవాది దేవుడు కాదు అని సరే ఒకసారి టెస్ట్ చేద్దామని ఏం చేస్తారంటే ఆయన దగ్గర ఉన్న గోవుల్ని ఆ గోప బాలుని అంటే ఆయన యొక్క స్నేహితుల్ని వీళ్ళందరినీ కూడా అపహరించుకుని వెళ్ళిపోతారు. వెళ్ళిపోయిన తర్వాత ఆయన జస్ట్ కొంత దూరం వెళ్తారు, వెళ్ళి అసలు ఏం జరుగుతుందా అని చూస్తారనమాట. మనం చూసాం కదా, బ్రహ్మలోకానికి మనకి చాలా తేడా ఉంటుంది. మనకి 4 యుగాలు అయితే అంటే ఆ 4 యుగాలు ఒక కల్పం అయితే ఆయనకు ఒక పగలు, అలాంటిది మనకి కొన్ని సంవత్సరాలు అయితే ఆయనకి ఒక నిమిషము ఒక గంట అట్లా ఉంటుంది. కాబట్టి ఆయన కొంత దూరం వెళ్ళిన తర్వాత మనకి అప్పటికి ఈ భూమి మీద కొన్ని సంవత్సరాలు గడిచిపోతుంది అనమాట. సరే ఏం జరుగుతుందా అని ఆయన జస్ట్ అలా తొంగి చూస్తారనమాట. చూస్తే అందరు గోవులు, అందరు గోప బాలు ఎక్కడ వాళ్ళు అక్కడే ఉన్నారు. ఇంకొక రకంగా చెప్పాలంటే ఆయన అపహరించిన వాళ్ళకంటే కూడా ఇంకా సుందరంగా ఉన్నారు. ఆ యొక్క తల్లులు అంటే ఎవరైతే పిల్లలు ఉన్నారో వాళ్ళ యొక్క తల్లులు ఇంకా ఇంకా వాళ్ళలో నుంచి అంటే ఆ పిల్లలతో మాధుర్యాన్ని పొందగలుగుతున్నారు. ఎందుకు అంటే ఆ కృష్ణుడు వాళ్ళందరిలాగా విస్తరించి ప్రతిరోజు అందరిలోకి వెళ్తున్నారు, గోవుల్లాగా మారి అందరితో ఉంటున్నారు అనమాట. కాబట్టి అది తెలుసుకున్న బ్రహ్మదేవుడు వెంటనే ఆయనకి బాధ కలుగుతుంది, నేను ఎంత పాపం చేశాను అని. వెంటనే వచ్చేస్తారు, భగవంతుని ముందు సాష్టాంగ నమస్కారాలు చేస్తూ
నన్ను క్షమించండి అని ఆయన వేడుకుంటారనమాట. అలాగే ఇంద్రుడు, మనందరికీ తెలిసిందే ఈ స్టోరీ. ఎప్పుడైతే ఆ అక్కడ ఈ మనము ఇంద్రుడికి, వరుణ దేవుడికి, వీళ్ళకు కాదు చేయాల్సింది, మనకి గోవర్ధనగిరి చాలా సహాయం చేస్తుంది. కాబట్టి మనం ఈ గోవర్ధనగిరికి పూజలు చేయాలి అని ఎప్పుడైతే కృష్ణుడు చెప్తారో అప్పుడు సరే అని నందమహారాజు అలాగే అని ఆ గోవర్ధనగిరికి పూజలు చేస్తారనమాట. అప్పుడు నాకు చేయకుండా యజ్ఞాలు యాగాలు ఒక కొండకి చేస్తున్నారు వీళ్ళు అని ఆయన విపరీతంగా తుఫాన్ లాగా విపరీతంగా వర్షం కురిపించడం, వానదేవుని పిలిచి వర్షం కురిపించమని చెప్తారు. అలాగే అని విపరీతంగా వర్షాలు కురుస్తూ ఉంటే అందరూ భయపడిపోతారు. వెంటనే శ్రీకృష్ణ భగవానుడు ఆయన ఒక ఎడమ చేతి చిటికిన వేలు మీద ఈ యొక్క కొండని, ఆ గోవర్ధన గిరిని ఎత్తి పట్టుకుంటారు. అది చూసిన ఇంద్రుడు ఇంకా వర్షధాటిని ఇంకా పెంచుతారనమాట. అయినా కానీ ఏమి కాకుండా ఆ 7 రోజులు 7 పగళ్ళు అలాగే పట్టుకుని ఉంటారు. చూడండి, వాళ్ళకి ఎటువంటి అపాయము, వాళ్ళకి ఎటువంటి హాని కలగకుండా ఆ 7 రోజులు కూడా చూసుకుంటారు. వెంటనే ఇంద్రుడికి అర్థమైపోతుంది ఈయన ఎవరో కాదు, దేవాది దేవుడు అని. వెంటనే వచ్చేస్తారు శరణాగతి. స్వామి నన్ను క్షమించండి, నేను అజ్ఞానంతో ఏదేదో చేశాను, నా తప్పును క్షమించండి అంటే సరేనని ఆయన్ని క్షమిస్తారనమాట. కాబట్టి ఇట్లా అంటే ఆఖరికి బ్రహ్మ అయినా ఇంద్రుడైనా ఇటువంటి దేవీ దేవతలు కూడా వాళ్ళు తెలుసుకోలేకపోతున్నారు. అలాగే మనకి ఈశోపనిషత్తులో చెప్తారు, మనకి 3 ప్రమాణాలు ఉంటాయి అన్నమాట. ఒకటి ఏంటంటే ప్రత్యక్ష ప్రమాణం, అంటే మనం కంటితో చూస్తాము, దాన్నే నమ్ముతాము. ఒకవేళ మన కంటికి కనపడకపోతే అది నమ్మము. అలాగే అనుమాన ప్రమాణం, ఇలా అయి ఉంటుంది, అలా అయి ఉంటుంది, ఇట్లా ఊహించుకుంటూ ఉంటాం. ఏదో మన కల్పన ద్వారా ఈ సృష్టి అంతా ఇలా జరుగుండొచ్చు, అలా జరుగుండొచ్చు అని మనకి మనమే ఏదో ఊహించేసుకుంటూ ఉంటాము. ఇందా చూసాం కదా, ప్రత్యక్ష ప్రమాణం అంటే కంటి చూడడం. మనకి సూర్యుడే సరిగ్గా కనపడాడు, సూర్యుడిని మనం మన కంటితో మనం ఒక గంట సేపు కళ్ళార్పకుండా చూడలేము. అలాగే సూర్యుడు మనకు ఒక పళ్ళెంలాగా కనిపిస్తూ ఉంటారు. మరి సూర్యుడు అంతేనా, పళ్ళెంలాగానే ఉన్నారా? కాదు. ఒక రకంగా చెప్పాలంటే ఒక గ్రహం, అంత పెద్ద సూర్యుడు అనమాట. కాబట్టి మనకి అంత క్లియర్గా అంటే మన యొక్క ఇంద్రియాలతో మనం ప్రత్యక్షంగా చూడలేము అన్నీ కూడా. అలాగే శబ్ద ప్రమాణం, ఇది ఏంటి అంటే మన పురాణాలు, వేదాలు, అంటే ఒకళ్ళ ద్వారా ఒకళ్ళు శబ్ద ప్రమాణం అంటే వినడం అనమాట. భగవంతుడి నుంచి ఈ గురు శిష్య పరంపర ఎలా అయితే ఉందో వాటి నుంచి, అంటే భగవంతుడి నుంచే వేదాలు వచ్చాయి, బ్రహ్మ నుంచి పురాణాలు, ఇలా ఉపనిషత్తులు, ఇవన్నీ కూడా రావడం జరిగింది. వాటిని మనం పూర్తిగా విశ్వసించాలి. ఎందుకు అంటే వాటికి ఇంకా అంటే అది అలా కాదు ఇలా కాదు అనడానికి ఉండదు. యాజ్ ఇట్ ఈస్గా అలాగే జరిగింది కాబట్టి అన్నిటినీ కూడా ఆ యొక్క వేదాలలో, పురాణాలలో పొందుపరిచి మనకి వ్యాసదేవుల వారు ఇచ్చారు. కాబట్టి మిగతా రెండు ప్రమాణాలు ఏంటంటే మనం అవి కావచ్చు కాకపోవచ్చు, కానీ శబ్ద ప్రమాణం అనేది కంపల్సరీగా పర్ఫెక్ట్గా ఉంటుంది అనేది ఇక్కడ మనం అర్థం చేసుకోవాలి. కాబట్టి భగవంతుడి గురించి కూడా వేదాలలో, పురాణాలలో, ఇతిహాసాలలో అన్నింటిలో ఉంది. అది మనం చదువుకుని అది మనం అర్థం చేసుకోగలిగితేనే మనకి భగవంతుడు అంటే గురువుల ద్వారా వినడము, వీటి ద్వారా అర్థమవుతారు తప్ప లేకపోతే మనం కూడా భగవంతుడిని తెలుసుకోలేము. ఎందుకంటే మనకంటే ముందే, దేవీ దేవతల కంటే ముందే, మహర్షుల కంటే ముందే భగవంతుడు ఉన్నారు. వాళ్ళకి సరిగ్గా తెలియట్లేదంటే ఇంకా మనం ఎంత? యో మామయమనాదించ వేత్తి లోకమహేశ్వరం అసమ్మూఢ సమర్థ్యేషు సర్వపాపై ప్రముచ్యతే. నన్ను జన్మరహితుడుగను, అనాదిని అని, సర్వలోక మహేశ్వరుడు అని తెలుసుకున్న వారు మోహమునకు గురికారు, మరియు వారు సమస్త పాపముల నుండి విముక్తి చేయబడతారు. అంటే కృష్ణుడు పుట్టుకలేనివాడు, ఆయన యొక్క దేహం మార్పు చెందదు. ఆయన యొక్క దేహం ఏంటి, అలాగే ఉంటుందన్నమాట. మన దేహమేమో భౌతికంగా ఉంటుంది, ఆయన దేహమేమో ఆధ్యాత్మికంగా ఉంటుంది. అలాగే దేవతలందరూ ఈ భౌతిక జగత్తులో సృష్టించబడిన వారే, కానీ కృష్ణుడు ఈ భౌతిక జగత్తు సృష్టించబడటానికి ముందే ఆయన ఉన్నారు. దేవకీదేవి గర్భంలో ఉన్నప్పుడు ఇలా బ్రహ్మదేవుడు, మిగతా దేవీ దేవతలు అందరూ కూడా వచ్చి ఆయనకి నమస్కారం పెట్టుకుని వెళ్తూ ఉండేవాళ్ళు అనమాట, ఎప్పుడు భగవంతుడు బయటికి వస్తారు అని. ఇటువంటివన్నీ కూడా శ్రీమద్ భాగవతంలో మనకి చెప్పారు. బుద్ధిర్జ్ఞానవ సమ్మోహ క్షమా సత్యం తమశమః సుఖం దుఃఖం భవో అభావో భయం చాభయమేవ చ అహింసా సమతా తుష్టిః తపోదానం యశో యశః భవంతి భావా భూతానాం మత్త ఏవ పృథక్ విధాః. బుద్ధి, జ్ఞానము, సంశయము మరియు భ్రాంతిరాహిత్యము,
క్షమాగుణము, సత్యము, ఇంద్రియ నిగ్రహము, మనోనిగ్రహము, సుఖదుఖములు, జనన మరణములు, భయము, ధైర్యము, అహింస, సమత్వము, తృప్తి, తపస్సు, దానము, కీర్తి, అపకీర్తి అనే ఈ మొదలగు జీవుల వివిధ గుణములన్నీ నా నుండే జనించాయి. అంటే ఏమని చెప్తున్నారు? మనకున్న బుద్ధి అయిన, జ్ఞానమైన ఇటువంటివన్నీ కూడా, మనకు వచ్చే సుఖ దుఃఖాలు, జనన మరణాలు, భయము, ఇవన్నీ కూడా భగవంతుని నుంచి వచ్చినవి. ఈ గుణాలన్నీ కూడా, అందుకే మనం ఆల్రెడీ 7వ అధ్యాయంలో చూసాం. భగవంతుని వచ్చినవే ఈ త్రిగుణాలు. ఆయనకి ఈ త్రిగుణాలకి అతీతుడు ఆయన. కానీ ఆయన నుంచి వచ్చిన ఈ భౌతిక జగత్తులో ఉన్న ఈ త్రిగుణాల వల్ల మనం బంధింపబడుతూ ఉన్నాము. ఇక్కడ మనకి ఇంకా కొంచెం వివరణ ఇస్తున్నారు చూడండి. మహర్షయ సప్త పూర్వే చత్వారో మనవస్తథా మద్భావా మానసా జాత ఏషాం లోక ఇమా ప్రజాః. సప్త ఋషులు, వారి పూర్వం సనక సనందాదులైన 4 మహర్షులు, 14 మంది మనువులు నా మనసు నుండే ఉద్భవించారు. వివిధ లోకములందలి సమస్త ప్రజలు వారి నుండే జన్మించారు. ఇది కొంచెం జాగ్రత్తగా వినండి, నేను చెప్పడానికి ప్రయత్నం చేస్తాను. 7 ఋషులు, అలాగే 4 అత్యున్నత మహాత్ములు, అలాగే 14 మంది మనువులు. కాబట్టి ఆ మనువుల నుంచి వచ్చిందే కాబట్టి మనం మానవులం అయ్యాము. బ్రహ్మ నుండి ఏంటంటే 4 మహాత్ములు జన్మించారు. వాళ్ళు ఎవరు అంటే సనక, సనందన, సనాతన, సనత్ కుమారులు. మన బ్రహ్మాండంలో బ్రహ్మదేవుడికి అందరికంటే ముందు ఆయన యొక్క మనసు నుండి జన్మించారనమాట వీళ్ళు. అంటే ఒక ఒక ఆడ మగ కలయిక వల్ల, అంటే లైంగిక పద్ధతి వల్ల జన్మించిన వాళ్ళు కాదు, ఆయన యొక్క మనసు వల్ల జన్మించారు. కాబట్టి వీళ్ళకి తల్లి లేదనమాట. వీళ్ళని ఏమంటారంటే నిత్య ముక్తులు. వీళ్ళు ముక్తాత్ములు అనమాట. యోగ శాస్త్రాల్లో వీళ్ళు నిష్ణాతులు. అంటే ఆధ్యాత్మిక సాధన ద్వారా వీళ్ళు మనం గనక ఆధ్యాత్మిక సాధన మొదలు పెడితే ఆ యొక్క మోక్ష ప్రాప్తికి వీళ్ళు మనకి సహాయం చేస్తూ ఉంటారనమాట. ఆ శక్తి కూడా వీళ్ళకి ఇవ్వబడింది. ఈ కుమారుల తర్వాత ఎవరు వచ్చారంటే సప్త ఋషులు. మారీచ, అంగిర, అత్రి, పులస్య, పులహ, క్రతు అని ఇట్లా, అంటే వశిష్ఠుడు, ఇట్లా ఈ యొక్క సప్త ఋషులు కూడా వచ్చారు. వీళ్ళకేంటి, ఈ మనుష్య లోకానికి, అంటే అంటే జనాభాని పెంచే యొక్క పని వీళ్ళకి ఇవ్వబడింది, ఈ సప్త ఋషులకి. ఆ తర్వాత ఏమో 14 మంది మనువులు వచ్చారు. మనుష్య జాతిని ఆ దేవతా లోకాల నుంచి, ఈ మనువులు ఏంటి, దేవతా లోకాల్లో ఉంటూ మన యొక్క ఈ మానవ జాతిని, మనుష్య జాతిని ధర్మం, అంటే ఈ వైదిక ధర్మంలో నిలిపి మనల్ని సంరక్షిస్తూ ఉండే యొక్క అధికారం వీళ్ళకి ఇవ్వబడింది అనమాట. ప్రస్తుతం మనకున్న ఈ మనువు పేరు ఏంటి అంటే వైవస్వత మనువు. ఈయన 7వ మనువు అనమాట. అందుకే ఈ కాలాన్ని కూడా మనం వైవస్వత మన్వంతరం అని పిలుస్తారు. అలాగే ప్రస్తుత కల్పం అంటే మనం చూసాం, బ్రహ్మదేవుడికి ఒక పగలు. ఈ పగలులో బ్రహ్మదేవుడికి 7 మనువులు ఉంటారు. అలాగే రాత్రిలో మళ్ళీ 7 మనువులు ఉంటారు అనమాట. అలాగే మనం ఈ స్క్రీన్ మీద చూస్తే ఇక్కడ మత్స్యావతారం. సత్యవ్రతుడు అని ఆయన సముద్రం దగ్గర అగ్ని ఇవ్వడానికి వెళ్తారనమాట. అప్పుడు ఆ నీళ్ళలో ఒక చిన్న చేప వచ్చి ఆయన చేతుల్లోకి వస్తుంది. అర్ఘ్యం వచ్చి సంధ్యావందనం చేస్తూ ఉంటారు కదా, ఇట్లా నీళ్లు దోశతో తీసినప్పుడు చిన్న చేప ఆయన చేతుల్లోకి వచ్చి నన్ను రక్షించమని అడుగుతుంది. సరే అని ఆయన ఆ చేపను తీసుకుని ఆయన కమండంలో వేసుకుని ఇంటికి వెళ్తారు. దాన్ని తీసి ఒక బాండం, అంటే ఒక నీళ్ళ దాంట్లో వేస్తారు. అది దానంత పెద్దగా అయిపోతుంది. అప్పుడు మళ్ళీ ఆ బాండంలో నుంచి తీసి ఒక కుండం, అంటే ఒక చెరువు లాంటి దాంట్లో వేస్తారు. అది ఆ సైజుకి పెరిగిపోతుంది. అప్పుడు ఆయనకి డౌట్ వస్తుంది అనమాట, నేను ఫస్ట్ చేతులతో తీసుకుంటే పెద్దగా అయింది, నా కమండలంలో వేసుకుంటే కమండలం అంత పెద్దగా అయింది, దేంట్లో వేస్తే అంత పెద్దగా అవుతుంది, ఇదేదో ఒక మిరాకిల్ లాగా ఉంది, ఇదేదో ఒక లీల జరుగుతూ ఉంది అని ఆయన భగవంతుని ప్రార్థిస్తారు. ఏం జరుగుతుంది స్వామి, నాకు అర్థమయ్యేలాగా చెయ్యండి అని. అప్పుడు భగవంతుడే ప్రత్యక్షమై చెప్తారు, 7 రోజుల్లో ప్రళయం రాబోతుంది, నువ్వు ఔషధాలు, ఈ సప్త ఋషులు, వీళ్ళందరినీ కూడా రెడీగా పెట్టుకుని ఒక నావని తీసుకుని ఒక నావని సిద్ధం చేసుకుని దాంట్లో నువ్వు వీళ్ళందరినీ ఎక్కించుకుని రెడీగా ఉంటే నేను నిన్ను తీసుకెళ్తాను, ప్రళయం రాబోతుంది అని చెప్తారు. అలాగే సత్యవ్రతుడు అలాగే అంతా రెడీ చేసి పెట్టుకుంటారు. వీళ్ళందరూ నావని రెడీ చేసుకుంటారు, వాళ్ళందరూ నావని ఎక్కుతారు, ఒక ప్రళయం వస్తుంది. భగవంతుడు ఆ మత్స్యావతారంలో ఇక్కడ మనం చూస్తే ఆ చేప రూపంలో వచ్చి ఆ ప్రళయ జలాల్లో భగవంతుడు వీళ్ళు ఆ నావలో ఎక్కించుకుని, ఇక్కడ ఈ తాళ్ళ కట్టుబడి ఉంది కదా అనంతశేషుడు, వాసుకి అంటారనమాట. ఆ వాసుకిని అట్లా ఆయన ఒక కొమ్ముకి కట్టి, వీళ్ళ యొక్క నావకి కట్టి
వాళ్ళందరినీ కూడా, అంటే నెక్స్ట్ మళ్ళీ ఆ ప్రళయం తర్వాత మళ్ళీ సృష్టి జరగాలి కదా, వారి కోసం వీళ్ళందరినీ తీసుకుని వెళ్తారనమాట. మళ్ళీ సృష్టి జరుగుతుంది. ఏతాం విభూతిం యోగం చ మమ యో వేతి తత్వతః సోవికంపేన యోగేన యుజ్యతే నాత్ర సంశయః. నా మహిమలను దివ్య శక్తులను యథార్థంగా తెలిసిన వారు నిశ్చలమైన భక్తి యోగంలో నెలకొంటారు. ఈ విషయంలో ఎలాంటి సందేహానికి తావులేదు. మనం 7వ అధ్యాయంలో చూసాం, మనుష్యాణం సహస్రేషు అని. అంటే భగవంతుడి గురించి తెలుసుకోవాలనుకునే వాళ్ళు చాలా తక్కువ మంది ఉంటారు. భాగవతం మరియు భగవద్గీత గురించి అనుకునే వాళ్ళు కూడా చాలా తక్కువ మంది ఉంటారు. కాబట్టి నా మహిమలని దివ్య శక్తుల్ని యథార్థంగా తెలిసిన వాళ్ళు చాలా తక్కువ మంది ఉంటారు. వాళ్ళు భక్తి యోగంలో నెలకొంటారు. ఇందాక చతుశ్లోకి భగవద్గీత అని చెప్పుకున్నాం కదా. ఇట్లా అంటే ఏంటి అంటే, మనకి బ్రహ్మాండ భ్రమితే కోన భాగ్యవాన్ జీవ్ గురు కృష్ణ కృపపై భక్తిలత బీజ్ అంటారు. అంటే కొన్ని కోట్ల మందిలో ఎవరో ఒక్కరికి మాత్రం ఈ భక్తిలత బీజం అనేది దొరుకుతుంది. దానిని ఎవరు వదిలిపెట్టకూడదు. ప్రతి ఒక్కదానికి చతుశ్లోకి ఉన్నట్లుగానే భగవద్గీతలో కూడా చతుశ్లోకి ఉంది. అంటే సంబంధ, అభిధేయ, ప్రయోజన. ఇది కొంచెం జాగ్రత్తగా మీరు వినండి. సంబంధం అంటే ఏంటి? తెలుసుకోవడం. మనం ఎవరిని ఆరాధించాలి, అసలు మనకి ఈ యొక్క సమస్త సృష్టికి మూలం ఎవరని తెలుసుకోవడం. అభిధేయ అంటే మనం ఏం చేయాలి. మనం ఈ యొక్క సంబంధం తెలుసుకున్నాము, దానికి మనం ఏం చేయాలి అనేది అభిధేయ. మరి ఏది మనం ఏం చేసినా కూడా మనకి ఫలశ్రుతి అనేది వస్తుంది కదా, అది ప్రయోజనం. అంటే వాటి వల్ల మనకి ఏం దొరుకుతుంది అనేది, మనం ఏం పొందుతాము అనేది ప్రయోజనం. ముందుగా మనకి సంబంధ ఈ శ్లోకం చూద్దాము. అహం సర్వస్య ప్రభవో మత్తః సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావ సమన్వితాః. నేనే సమస్త సృష్టికి మూల ఉత్పత్తి స్థానమును, నా వల్లనే సమస్తము నడుస్తున్నది. దీనిని పూర్ణంగా తెలుసుకున్న జ్ఞానులు నన్ను అత్యంత భక్తి విశ్వాసములతో ఆరాధిస్తారు. మనకి భాగవతంలో చెప్తారు ఏమని అంటే, ఈ భౌతిక ప్రపంచం అనేది 1/4, అంటే మిగతా 3/4 ఏంటి? ఆధ్యాత్మిక లోకాలు, స్పిరిచువల్ ప్లానెట్స్ అన్నమాట. అందుకే ఇక్కడ ఆ యొక్క ఈ భౌతిక సృష్టి అలాగే ఆధ్యాత్మిక సృష్టి ఇదంతా కూడా ఎవరు మూలము? భగవంతుడు. నా వల్లనే ఇదంతా కూడా నడుస్తుంది అని చెప్తున్నారు. అందుకే ఇక్కడ ఇంకోటి ఏం చెప్పారు? ఇతి మత్వా భజంతే మాం, భజంతే భజతే అని మనకి ఆయన యొక్క ప్రతి అధ్యాయంలో కూడా ఎక్కడో చోట చెప్తూ ఉన్నారు. భజంతే అంటే నిజంగా భగవంతుని తెలుసుకుని ఆయన్ని భజించేవాళ్ళు. భజన అంటే కర్తాలు చేస్తూ ఉంటారు కదా, అదని కాదు. ఆరాధించడం. ఆరాధించడం అంటే వాళ్ళు ఏదైతే చెప్పారో దానిని మనం ఫాలో అవ్వడం, ఆచరించడం, అది నిజమైన భజన అంటే. కాబట్టి మనం ఎక్కువగా పూజలు చేస్తూ ఉంటాము. పూజలతో పాటు ఆరాధన చేయాలి, ఆరాధించాలి. భగవంతుడు ఏం చెప్పారు, మనం ఎవరినైతే పూజిస్తున్నామో వాళ్ళు ఏం చెప్పారు దాన్ని ఆచరించడం అనమాట. ఆరాధన అంటే భగవంతుని మీద మనం మనకున్న ప్రేమని తెలుపుతూ పత్రం, పుష్పం, ఫలం, తోయం అంట అటువంటి ఏదైనా కూడా మనం చేయొచ్చు. కాబట్టి ఇది దీనిని పూర్ణంగా తెలుసుకున్న జ్ఞానులు నన్ను అత్యంత భక్తి విశ్వాసములతో ఆరాధిస్తారు. కాబట్టి మనం ఆరాధించాలి. దానివల్ల మనకి మనం తెలుసుకున్న తర్వాత, సంబంధం తెలుసుకున్న తర్వాత మనం ఏం చెయ్యాలి అనేది ఇక్కడ చెప్తున్నారు. మచ్చిత్త మద్గత ప్రాణ బోధయంత పరస్పరం కథయంతశ్చ మాం నిత్యం తుష్యంతి చ రమంతి చ. శుద్ధ భక్తులు మనస్సు నాయందే లగ్నం చేసి వారి జీవితాలను శరణాగతితో నాకే అర్పించి ఎల్లప్పుడూ నాయందే సంతుష్టులై ఉంటారు. ఒకరినొకరు నా గురించి తెలుసుకుంటూ మరియు నా వైభవాల గురించి చర్చించుకుంటూ అత్యంత తృప్తిని, పరమ ఆనందాన్ని అనుభవిస్తూ ఉంటారు. చిత్త అంటే ఏంటి? మనస్సు. అంటే పూర్తిగా మనసుని ఆయన యొక్క ఆలోచనలోనే, శుద్ధ భక్తులు ఆయన మీదనే వాళ్ళ యొక్క మనసుల్ని లగ్నం చేస్తారు. వాళ్ళు ఏంటంటే పూర్తిగా భగవంతునికి శరణాగతి అయ్యి తుష్యంతిచ రమంతిచ అంటే భగవంతుని కీర్తిస్తూ ఉంటారు. దానివల్ల వాళ్ళకి ఆనందం కలుగుతూ ఉంటుంది. రమంతిచ అంటే ఆనందం కలగడం. ఉదాహరణకి ఇక్కడ చూడండి, శ్రీల ప్రభుపాదుల వారు ఆయన ఎప్పుడు కూడా భగవంతుణ్ణి కీర్తిస్తూ చాలా ఆనందంగా ఉండేవాళ్ళు. 70 సంవత్సరాల వయసులో కూడా అమెరికా వెళ్ళి కొన్ని వేల మందిని అక్కడ మార్చారనమాట. అలాగే మందిరాలను కట్టారు. హిప్పీలుగా ఉండే వాళ్ళని హ్యాపీలుగా మార్చారు. హిప్పీలు అంటే వాళ్ళు ఇష్టం వచ్చినట్లుగా డ్రగ్స్, మాదక ద్రవ్యాలు, వాటికి విచ్చలవిడితనంగా జీవించడము, అట్లా ఉండేవాళ్ళు. అటువంటి వాళ్ళని హిప్పీ అంటే HIPPY, దాంట్లో ఐ తీసేసి ఏ పెట్టారు, హ్యాపీ అయిపోయారు అనమాట. వాళ్ళు శుద్ధ భక్తులుగా మారి
చాలా హ్యాపీగా జీవితం మొదలు పెట్టారనమాట అటువంటి వాళ్ళు. అదే మనమైతే ఏం చేస్తూ ఉంటాము, ఏవో ఒక అవసరం లేని వాటి గురించి ఎక్కువ మాట్లాడుతూ ఉంటాం. కానీ ఆయన ఏం మాట్లాడినా కూడా వాళ్ళతో కృష్ణుడి గురించే మాట్లాడేవాళ్ళంట. కాబట్టి అట్లా ఉంటుంది శుద్ధ భక్తుల యొక్క లక్షణాలు. సంబంధం లేకుండా, వాళ్ళు భగవంతుడితో సంబంధం లేకుండా ఏమీ మాట్లాడరు. కాబట్టి అట్లా శుద్ధ భక్తులు అయిన తర్వాత అలా ఉండగలిగితే మనకు వచ్చే ప్రయోజనం ఏంటి? తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగంతం ఏన మాముపయాంతి తే. ప్రేమపూర్వక భక్తితో సదా నన్ను సేవించే వాళ్లకు నేను బుద్ధియోగం ప్రసాదిస్తాను, దానిచే వారు నన్ను చేరగలుగుతారు. అంటే ఎవరైతే భక్తి శ్రద్ధలతో భగవంతుడి మీదనే మనసు పెట్టి భగవంతుడి నామస్మరణ చేస్తారో అటువంటి వాళ్ళకి భగవంతుడే ఏదో ఒక విధంగా భగవంతుడు అంటే ఎవరో తెలియజేస్తారు. చూసారా ఎంత గొప్పగా చెప్తున్నారు. భగవంతుడు ఏదో ఒక విధంగా మళ్ళీ ఆయనే తెలియజేస్తారు. మనకి ఎలా అర్థం అవ్వాలో అలా ఆయనే అర్థమయ్యేలాగా చేస్తారు. ఆఖరికి ఆయన చేరుకునే మార్గాన్ని కూడా ఆయనే ప్రసాదిస్తారని చెప్తున్నారు. అందుకే ఆరంభంలో మనకి భగవంతుని యొక్క నామం జపం చేయడము అంత ఆనందం రాదు. ఏదో మెకానికల్గా అయినా మనం చెయ్యాలి, పర్వాలేదు చెయ్యాలి. అది చేస్తూ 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 ఉంటే మనకి ఆటోమేటిక్గా భగవంతుడు మనకి ఆ పట్టుదలని ఇచ్చి ఆయన చేరుకునే మార్గాన్ని చూపిస్తారు అని చెప్తున్నారు. అందుకే మనం ఎగ్జాంపుల్ చూడొచ్చు. ధ్రువమహారాజు అతను చాలా గొప్ప తపస్సు చేశారు. ఆయనకి సామ్రాజ్యం కావాలి, అందుకోసం వెళ్ళి ఆయన తపస్సు చేశారు. ఎంతమైన ఘోర తపస్సు చేశారంటే ఒకనొకప్పుడు ఆయన ఒక ఊపిరి తీసుకోవడం కూడా మానేశారు. అప్పుడు దేవీ దేవతలు అందరికీ కూడా ఊపిరి ఆగిపోయిందంట. వాళ్ళు గాలి తీసుకుంటే వాళ్ళు ఆవిరి అంటే ఊపిరి పీల్చుకోవడానికి కూడా చాలా కష్టపడుతూ ఉన్నారు. ఎందుకు? ఆయన నారాయణ అనే ఒక మంత్రాన్ని, ఓం నమో భగవతే వాసుదేవాయ, అలా ఆ మంత్రాన్ని పఠిస్తూ అక్కడికి ఊపిరి పీల్చుకోవడం కూడా మానేశారనమాట. వెంటనే వీళ్ళందరూ కూడా నారాయణ దగ్గరికి వెళ్ళిపోయారు. నారాయణ మీరే కాపాడాలి, ఇతను చేసే తపస్సుకి మా యొక్క ఊపిరి ఆడటం లేదు, దయచేసి ఆయన ఆ యొక్క తపస్సు ఆపమని చెప్పండి అని. అంత గొప్ప భక్తుడు ధ్రువమహారాజు. కానీ ఎప్పుడైతే అతను తపస్సు మెచ్చి ఇక భగవంతుడు దర్శనం ఇస్తారో ఆయనకి ఏం అడగాలో అర్థం కాలేదన్నమాట. వెంటనే నేను ఒక తుచ్చమైన కోరికని కోరాలని చెప్పి ఇక్కడికి వచ్చాను, కానీ మీరు దర్శనం ఇచ్చిన తర్వాత నాకు ఇంకా అవి ఏమీ వద్దు స్వామి, మీరు కావాలి, మీ భక్తి కావాలి, మీ ప్రేమ కావాలి, నాకు ఇంకేమీ వద్దని చెప్తారు. అప్పుడు భగవంతుడు చెప్తారు, నీకు పరిపూర్ణమైన భక్తిని ప్రేమని నేను ప్రసాదిస్తున్నాను, అంతేకాకుండా ఒక నక్షత్ర మండలాన్ని కూడా నేను రాసిస్తున్నాను, ఆ నక్షత్రం పేరే ధ్రువతార అని చెప్తారు. అంటే మనం కూడా ఒక్క అడుగు మనం భగవంతుడి వైపు వేసాము అంటే ఆయన 100 అడుగులు 1000 అడుగులు మన వైపు పరిగెత్తుకుంటూ వస్తారు. గజేంద్ర మోక్షం ఇవన్నీ చూసాం కదా మనం. అట్లా భగవద్గీత యొక్క సారాంశం, తేషామేవానుకంపార్థం అహం అజ్ఞానజం తమః నాశయామ్యాత్మభావస్థో జ్ఞానదీపేన భాస్వత. నేను వారి మీద కరుణ చూపడానికి వారి హృదయంలోనే ఉండి అజ్ఞానం వల్ల కలిగిన అంధకారాన్ని తేజోవంతమైన జ్ఞానదీపంతో నశింపజేస్తాను. ఇక్కడ చూడండి, శుకదేవ గోస్వామి పరీక్షిత్ మహారాజుకి 7 రోజుల్లోనే ఆయన దేహం విడిచిపెట్టేయాలి. అప్పుడు ఆయన ఏమంటున్నారు, నాకు ఒక మంచి జ్ఞానం కలిగితే భగవంతుడి గురించి తెలుసుకుంటే చాలు అనుకున్నారు. అతనికి శుద్ధమైన భక్తి అనేది లేదు స్టార్టింగ్లో. అతని మనసులో ఏదో ఒక నిద్రావస్థలో ఉంది. కాబట్టి భగవంతుడు ఏం చేశారంటే ఆయనకి అజ్ఞానం, ఆయన మనసులో ఉన్న అజ్ఞానాన్ని అంధకారాన్ని తొలగిపోయేలాగా చేయడానికి శుకదేవ గోస్వామిని పంపించారు. అలాగే దేవహూతి మాత తన కొడుకైన కపిల భగవానుని యొక్క అంటే ఈయన కూడా భగవంతుని యొక్క అవతారమే, కపిల మహర్షి అని చెప్తారు. ఆయన నుంచి భగవంతుని యొక్క లీలలు చెప్తూ ఉంటే ఆవిడ వింటూ ఉన్నారు. ఎందుకంటే తన యొక్క భర్త కర్దమముని ఆయన వానప్రస్థం వెళ్ళిపోయారు, కొడుకుని ఆవిడకి జ్ఞానోదయం కలిగించమని చెప్పి ఆయన వెళ్ళిపోయారనమాట. అలాగే ఎప్పుడైతే కృష్ణుడు ఆ గోలోక బృందావనం విడిచి వెళ్ళిపోతారో, అంటే నారాయణ అవతారంలో ఇక్కడ చూస్తే మనం ఈ ఫోటోలో నారాయణ అవతారంలో ఉద్ధవుడికి అలాగే మైత్రేయ మునికి చతుర్భుజాకారంలో దర్శనమిచ్చి ఉద్ధవుడికి ఉద్ధవ గీతని చెప్పి ఆయన యొక్క లోకానికి ఆ అవతార పరిసమాప్తి చేసేసి వెళ్తారనమాట. అంటే ఎవరైతే శుద్ధ భక్తులు ఉన్నారో వాళ్ళ హృదయంలో ఉన్న ఆ యొక్క అంధకారాలు అటువంటి ఏమైనా ఉన్నా కూడా ఆయన నాశనం చేసేసి తేజోవంతమైన జ్ఞానదీపంతో
వాళ్ళ హృదయాల్లో ఉన్న అజ్ఞానం అంతా కూడా తొలగిపోయేటట్లు చేస్తానని ఇక్కడ చెప్తున్నారు. ఇదంతా విన్న తర్వాత ఇప్పుడు అర్జునుడు చెప్తున్నారు. అర్జున ఉవాచ పరం బ్రహ్మ పరం ధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవమజం విభుం ఆహుస్త్వాం ఋషయః సర్వే దేవర్షిర్నారదస్తథా అసితో దేవలో వ్యాసః స్వయం చైవ బ్రవీషి మే. అర్జునుడు పలికెను, నీవు దేవాది దేవుడవు, పరంధాముడవు, పరిశుద్ధుడవు, సంపూర్ణ సత్యమువు, శాశ్వతమైన వాడవు. నీవు ఆది పురుషుడవు, అతీంద్రియుడవు, పుట్టుకలేని వాడవు, సర్వవ్యాపకుడవు. నారదుడు, అసితుడు, దేవలుడు మరియు వ్యాసుడు వంటి గొప్ప ఋషులు అందరూ నీ గురించిన ఈ సత్యమును ధృవపరిచారు. ఇప్పుడు నీవు స్వయంగా దీనిని నాకు ప్రకటిస్తున్నావు. కాబట్టి ఇదంతా భగవంతుడు చెప్పడం అంతా విన్న తర్వాత ఆయన యొక్క మోహం అంతా తొలగిపోయింది. ఎందుకంటే సంపూర్ణంగా భగవంతుడి గురించి తెలుసుకున్నారు. మనం ఇంకొకటి ఏంటంటే భగవద్గీత చదివేటప్పుడు మనం మూడు కూడా ఎలా ఉండాలి? అర్జునుడిలాగా. అంటే భగవంతుడు ఏది చెప్తున్నారో అది చాలా శ్రద్ధగా వింటూ అది అర్థం చేసుకోవడానికి ప్రయత్నం చేయాలి. మనకి భగవద్గీత అర్థం కాలేదంటే అడిగి తెలుసుకోవచ్చు. కానీ ఒక పార్ట్ నచ్చింది, ఇంకో పార్ట్ నచ్చలేదు, అంటే ఏదో ఒక యోగం చేయమన్నారు, అది నచ్చింది, ఇంకొకటి నచ్చలేదు అంటానికి అది కుదరదు అనమాట. అందుకే ఇక్కడ ఏం చెప్తున్నారు? స్వయం చైవ బ్రవీషిమే. స్వయం చైవ అంటే స్వయంగా ఇప్పుడే మీరు నాకు చెప్తున్నారు. కాబట్టి అర్జునుడు ఇక్కడ ఏదో ఒక బావని కానీ ఆయన నా మిత్రుడని కానీ చెప్పట్లేదు. అందుకే చాలా ఎగ్జాంపుల్స్ కూడా చెప్తున్నారు. నారదుడు, అసితుడు, దేవలుడు మరియు వ్యాసుడు వంటి గొప్ప ఋషులు కూడా ఈ సత్యాన్ని ఆల్రెడీ ధృవపరిచి ఉన్నారు అని చెప్తున్నాడు. సర్వమేతద్రుతం మన్యే యన్మాం వదసి కేశవ నహితే భగవన్ వ్యక్తిం విదుర్దేవా నదానవాహ. ఓ కృష్ణ, నీవు నాకు చెప్పిందంతా సత్యమని నా సంపూర్ణ విశ్వాసం. దేవతలు, దానవులు కూడా నీ నిజ స్వరూపం ఎరుగరు. ఓ పురుషోత్తమ, నీవు సమస్త భూతాలకు మూల కారణవు, అధిపతివి, దేవతలందరకు దేవుడవు, జగత్తుకంతటికి నాథుడవు. అందుకే జగన్నాథుడు అంటారు. నిన్ను గురించి నీవే నీ ఆంతరంగిక శక్తి ద్వారా ఎరగగలవు. అంటే ఆయన మనకి అర్థం కావాలి అంటేనే మనకు అర్థం అవుతారు, ఆయన యొక్క ఆంతరంగిక శక్తి ద్వారా. లేకపోతే మనకి అర్థం కారు. ఆఖరికి దేవతలు, దానవులు కూడా ఆయన యొక్క నిజ స్వరూపాన్ని తెలుసుకోలేకపోతున్నారు. అలాగే ఓ కృష్ణ, ఓ యోగేశ్వర, నేను నిన్ను నిరంతరము ఎలా స్మరించగలను, ఎలా తెలుసుకోవాలి? ఓ దేవాది దేవ, ఏ ఏ స్వరూపాలలో నిన్ను గుర్తు చేయగలను? అంటే భగవంతుడు చెప్తూ ఉన్నారు కదా, నా గురించి తెలుసుకో, నన్ను నిరంతరము భజిస్తూ ఉండు అని. కానీ మరి నేను నిరంతరం నిన్ను స్మరించాలంటే ఎలా? ఎందుకు? మనకి భౌతిక జగత్తులో మన ఇంద్రియాలు ఎటేటో పరిగెడుతూ ఉంటాయి కదా, మన మనసు ఎలలో తిరుగుతూ ఉంటుంది కదా. కాబట్టి మన తరపున అర్జునుడు అడుగుతున్నారు. ఆల్రెడీ అర్జునుడికి తెలుసు, సామాన్య మానవుల కోసం ఆయన అడుగుతున్నారు అనమాట. ఓ జనార్దన, నీ యొక్క దివ్య మహిమలను మరియు అవతారములను మరలా విస్తారముగా వివరింపుము. నీ వచనామృతమును వింటూ ఉంటే ఎన్నటికీ తనివి తీరదు. మీరు చెప్తూ ఉంటారు వచనామృతం. ఆ వచనం, ఆ యొక్క మాటలు ఎలా ఉన్నాయి? అమృతం లాగా మన చెవులో అమృతం పోసినట్లుగా అనిపిస్తూ ఉంటుంది అని అర్జునుడు ఇంకా ఇంకా చెప్పు, నేను అసలు నీ అవతారాలని ఎలా చూడాలి, ఇంకా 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 వివరంగా చెప్పు, ఎందుకంటే నేను ఇంకా వినాలనుకుంటున్నానని ఆయన చెప్తున్నాడు. అప్పుడు భగవంతుడు చెప్పడం మొదలుపెట్టారు. శ్రీ భగవానువాచ హంతతే కథయిష్యామి దివ్యా హ్యాత్మ విభూతయః ప్రాధాన్యత కురు శ్రేష్ఠ నాస్త్యంతో విస్తరస్య మే. ప్రాధాన్యత కురు శ్రేష్ఠ. రామకృష్ణ శాస్త్రి ప్రభుజీ మ్యూట్ లో ఉండండి. హరే కృష్ణ. ఓ అర్జున, నా దివ్య వైభవాలను గురించి అలాగే చెబుతాను. నా విభూతులకు అంతం లేనందువల్ల ముఖ్యమైన వాటినే వివరిస్తాను. అందుకే ఇక్కడ ప్రాధాన్యత అని చెప్తున్నారు, అంటే చాలా ముఖ్యమైన వాటిని. ఎందుకు? ఆయన యొక్క దివ్య వైభవాల గురించి మనం తెలుసుకోవాలి అంటే వాటికి అంతం లేదు. అందుకని కొన్ని మాత్రమే, ముఖ్యమైన విషయాలను మాత్రమే చెప్తాను అని చెప్పబోతున్నారు. అహమాత్మా గుడాకేశ సర్వభూతాశయ స్థితః అహమాదిశ్చ మధ్యం చ భూతానామంత ఏవ చ. ఓ అర్జున, నేను సర్వభూతముల హృదయములలో కూర్చుని ఉన్న పరమాత్మను. నేనే సర్వప్రాణుల ఆది, మధ్యము మరియు అంత్యము. అంటే ఉత్పత్తి, స్థితి, ప్రళయకారకుడు ఆయనే.
నేను ఒక మాతాజీ అడిగారు కదా ఎలా మనలో ఉన్నారు అని. ఇక్కడ అంటే సర్వభూతముల యొక్క హృదయాలలో కూర్చుని ఉన్న పరమాత్మ రూపము ఆయనదే. మనకి ముఖ్యంగా ముగ్గురు విష్ణువులు ఉంటారు. ఈయన కారణోదకశాయి విష్ణువు. ఈయన యొక్క శ్వేత రంధ్రాల నుంచి బ్రహ్మాండాలు వస్తూ ఉంటాయి. ఆ బ్రహ్మాండాలలో గర్భోదకశాయి విష్ణువు ఉంటారు. ఆయన ఒక గర్భం నుంచి ఒక తామర తూడు వస్తుంది. ఆ తామర తూడు నుంచి ఒక 14 లోకాలు, అందులో మీరు చూస్తారు కదా పైన పుష్పంలో బ్రహ్మదేవుడు కూర్చుని ఉంటారు. ఆ యొక్క సృష్టిని చేసే యొక్క కార్యము బ్రహ్మదేవుడికి ఇవ్వబడింది. ఆయన సృష్టి అంతా కూడా ఆ జీవులందరినీ కూడా అక్కడ నియమిస్తూ ఉంటారు. ఆ యొక్క జీవులు ఏవైతే ఉన్నాయో ఆ జీవుల్లో ఆ హృదయంలో భగవంతుడు పరమాత్మగా, అంటే ఆత్మతో పాటు పరమాత్మగా అందరి హృదయాల్లో ఆయన ఉన్నారని ఇక్కడ చెప్తున్నారు. ఆదిత్యానామహం విష్ణు జ్యోతిషాం రవిరంశుమాన్ మరీచిర్మరుతామస్మి నక్షత్రాణామహం శశి. ఆదిత్యులలో నేను విష్ణువును, తేజస్సులలో నేను ప్రకాశవంతమైన సూర్యుడిని, మరుతులలో మరీచిని, మరియు ఆకాశ నక్షత్రాలలో చంద్రుడను. హరే కృష్ణ. క్షమించాలి ఒక్క నిమిషం. హరే కృష్ణ. ఆదిత్యులలో నేను విష్ణువును, తేజస్సులలో నేను ప్రకాశవంతమైన సూర్యుడిని, అలాగే మరుతులలో మరీచిని, మరియు ఆకాశ నక్షత్రాలలో చంద్రుడను. అంటే ఇక్కడ ఏం చెప్తున్నారు? ఆదిత్యులలో విష్ణువు అంటే ఆ అదితి పుత్రులు ఉంటారు కదా, వాళ్ళలో నేను విష్ణువుని. అలాగే వామనుడు, ఆ ఆదిత్యులలో విష్ణువు ఎవరంటే వామనుడు. అలాగే మరుత్తులు, ఆ వాళ్ళలో ఏమో మరీచి, అంటే ఆ వాళ్ళు ఎవరు అంటే దితి అదితి అక్క చెల్లెళ్ళే. ఈ దితికి ఉన్న పుత్రులలో వాళ్ళు మరుతులలో మరీచి నేనే అని చెప్తున్నారు. ఇంకా వేదంలో నేను సామవేదమును, దేవతలో నేను స్వర్గరాజు ఇంద్రుడను, ఇంద్రియంలో నేను మనస్సును, జీవులలో నేను ప్రాణమును అంటే చైతన్యాన్ని. వేదాలలో సామవేద గానం అని చెప్తూ ఉంటారు, అది భగవంతుడే. జీవుల్లో ప్రాణం అంటే మన జీవి అంటేనే ప్రాణం. ఆ ప్రాణం కనుక అంటే చైతన్యం లేకపోతే ఆ శరీరం ఏమవుతుంది? మృతదేహం అవుతుంది అన్నమాట. రుద్రాణం శంకరశ్చాస్మి విత్తేశో యక్ష రక్షసాం వసూనాం పావకశ్చాస్మి మేరు శిఖరినామహం. సమస్త రుద్రులలో నేను శివుడను. ఏకాదశి రుద్రులు అంటారు, అంటే 11 మంది రుద్రులలో నేను శివుడను. అలాగే యక్ష రాక్షసులలో ధనపతి కుబేరుడను, అంటే అందరికీ ధనమిస్తూ ఉంటాడు, ఆ కుబేరుడను. వసువులలో అగ్నిని, మరియు పర్వతాలలో మేరు పర్వతమును. ఈ పర్వతం ఏంటంటే చాలా ఎత్తుగా ఉంటుంది అన్నమాట. పురోధసాం చ ముఖ్యం మాం విద్ధి పార్థ బృహస్పతిం సేనానీనామహం స్కందః సరసామస్మి సాగరః. ఓ అర్జున, పురోహితులలో ముఖ్యుడైన బృహస్పతిగా నన్ను తెలుసుకునుము. పురోహితులు అంటే దేవతల గురువు బృహస్పతి. సేనాపతులలోనేమో కార్తికేయుడు, మరియు జలాశయాల్లో నేను సముద్రమని తెలుసుకొనుము. అలాగే మన యొక్క ఇస్కాన్కి, ఈ కృష్ణ చైతన్య సంఘానికి సేనానాయకుడు ఎవరు అంటే ప్రభుపాదుల వారు. మహర్షీణాం భృగురహం గిరామస్మ్యేకమక్షరం యజ్ఞానాం జపయజ్ఞోస్మి స్థావరాణాం హిమాలయః. మహర్షులలో నేను భృగు మహర్షిని. ఈయన చాలా గొప్పవాడు, అందుకే మనకి ఆ మహర్షుల్లో ఉత్తముడు భృగు మహర్షి. దివ్య ధ్వనులలో నేను ఓంకారమును, అంటే శబ్ద రూపంలో ఉండే ఓంకారం. వేదాలు ఇవన్నీ కూడా ఓంకారాలే, అవి శబ్ద ప్రమాణం. ఇందాక మనం చూసాం కదా, 3 ప్రమాణాలలో ముఖ్యమైనది శబ్ద ప్రమాణం. యజ్ఞంలో నేను జపనామమును, అంటే జపయజ్ఞమును అని చెప్తున్నారు. కాబట్టి ఈ యొక్క కలియుగానికి మనకి
ఇవ్వబడిన యజ్ఞం ఏంటి? యజ్ఞానాం జపయజ్ఞోస్మి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ మనం భగవంతు యొక్క నామాన్ని జపించడం. స్థావరాల్లోనేమో హిమాలయము చాలా గొప్పది. ఇంకా అన్ని వృక్షాల్లో నేను అశ్వత్థ వృక్షాన్ని అంటే రావి చెట్టు మనం చాలా పవిత్రంగా చూస్తూ ఉంటాం. దేవర్షులలో నేను నారదుడు, ఆయన ద్వారా చాలా మంది గొప్ప భక్తులుగా మారుతూ ఉంటారు కాబట్టి ఆయన. అలాగే గంధర్వులలో నేను చిత్రరథుడను, అంటే ఆయన గాన కోకిల అంటే కోశలం అంటే గానాన్ని చేస్తూ ఉంటారు ఆ చిత్రరథుడు. అలాగే సిద్ధులలో నేను కపిలముని. కపిలముని కూడా భగవంతుని యొక్క అవతారమే. ఆయన సాంఖ్య యోగాన్ని ఆయన తల్లికి వివరించాడు. ఇంకా అశ్వములలో అమృతం కొరకు సముద్రాన్ని చిలికినప్పుడు పుట్టిన ఉచ్చశ్రవముగా నన్ను తెలుసుకొనుము. గజరాజులలో ఐరావతమును, మనుషులలో రాజును నేను అని తెలుసుకో. మనకి ఎప్పుడైతే ఆ అమృతాన్ని చిలుకుతూ ఉంటారో అట్లా అప్పుడు కొన్ని వస్తువులు వస్తూ ఉంటాయి. వాటిల్లో ఉచ్ఛ్రేషం అంటే గుర్రాల్లో కూడా ఈ యొక్క ఇటువంటి 5 ఎన్నో తలలు ఉంటుంది కదా, 7 తలలు ఏమో ఉంటుంది. ఇది ఉత్తమమైనది. అలాగే గజరాజులలో ఐరావతం, మనుషులలో రాజు నేనే అని చెప్తున్నారు. ఆయుధములలో వజ్రాయుధమును, గోవులలో సురభిని అంటే కామధేనువు. కామధేనువు అనేది చాలా ఉత్తమమైనది. క్షీరసాగర మదనం చేసినప్పుడు కూడా ఆ కామధేను అనేది వస్తుంది. అలాగే సంతాన ఉత్పత్తికి కారణములలో ప్రేమదేవత అయిన మన్మధుడును కూడా నేనే. సర్పములలో వాసుకిని నేనే. చాలా ఇందాక మనం చూసాం కదా, వాసుకి ఇందాక ఆ చేప అంటే మత్స్యావతారంగా వచ్చినప్పుడు కూడా ఆ వాసుకి వచ్చారు. అలాగే ఈ క్షీరసాగర మదనంలో కూడా వాసుకి వస్తారు. కవ్వంలాగా వాసుకిని కట్టి అటు ఇటు లాగుతూ ఉంటారని. అనేక పడగలు గల నాగులలో నేను అనంతుడను. జలవాసులలో నేను వరుణదేవతను. పితృదేవతలలో నేను అర్యముడను. నియమాలను అమలు పరిచే వారిలో నేను యమధర్మరాజుని. అనంతుడు, ఆయనకి చాలా పడగలు ఉంటాయి అన్నమాట. ఎప్పుడు ఎదురు చూస్తూ ఉంటారు భగవంతుడి యొక్క సేవ కోసం, భగవంతుడి సేవ ఎప్పుడు దొరుకుతుందా అని. బలరాముడే, స్వయంగా బలరాముడే. మనం అప్పుడు ఆ యొక్క బృందావనంలో లీల జరిగినప్పుడు కూడా ఎల్లప్పుడూ ఆయన భగవంతుడి యొక్క పాదాలు వత్తుతూ ఉండడము అట్లా చేస్తూ ఉంటారు. అలాగే మనం ఈ పిక్చర్లో చూస్తే ఇక్కడ చూడండి, ఎప్పుడైతే వసుదేవుడు అటు తీసుకెళ్తూ ఉంటారో అప్పుడు విపరీతమైన వర్షం కురుస్తూ ఉంటే ఆయన వచ్చేసి పడగ ద్వారా వారికి ఏమీ వర్షం మీద పడకుండా తీసుకువెళ్తారు. అలాగే అర్యముడు, ఎప్పుడైతే శాపం వల్ల యమధర్మరాజు విదురుడుగా వస్తారు కదా, అప్పుడు ఈ అర్యముడే యమధర్మరాజుగా అక్కడ ఉన్నారని. ప్రహ్లాదశ్చాస్మి దైత్యానాం కాలః కలయతామహం మృగాణాం చ మృగేంద్రోహం వైనతేయశ్చ పక్షిణాం. దైత్య దానవులలో అంటే రాక్షసులలో నేను ప్రహ్లాదుణ్ణి. ప్రహ్లాదుడి గురించి మాకు తెలిసిందే, కానీ ఆయన వంశం ఏంటి? రాక్షస వంశం. కానీ ఆయన ఆ రాక్షసులలో కూడా గొప్ప భక్తుడిగా కాగలిగారు. అన్నింటినీ నియంత్రించే వాటిలో కాలం నేనే. అందుకే నిన్న మనం ఒక శ్లోకం చెప్పుకున్నాం కదా, మాకురు ధనజన యవ్వన గర్మం హరతి నిమేషాత్ కాలాత్ సర్వం. కాలము అన్నిటినీ హరించి వేస్తుంది. జంతువులలో నేను సింహమును, మృగరాజు. పక్షులలో నేను గరుత్మంతుడిని. ఆ యొక్క పక్షులన్నిటికీ రాజు ఎవరు అంటే గరుత్మంతుడు అన్నమాట. పవన పవతామస్మి రామ శస్త్రభృతామహం ఝషాణం మకరశ్చాస్మి శ్రోతసామస్మి జాహ్నవి. పవిత్రము చేయ వాటిలో నేను వాయువుని. ఒక గాలి, విపరీతమైన గాలి వచ్చింది అంటే చెత్త చెదారం అంతా కూడా క్లీన్ అయిపోతుంది. ఆయుధదారులో నేను రాముడిని. ఆయన గనక ఆయుధాన్ని పట్టాడు అంటే ఇంకా దానికి రామ బాణానికి రామనామానికి ఎదురు లేదన్నమాట. జలచరాలలో ముసలిని. ముసలి గనక ఆ గజేంద్రుని ఎలా ఎంత గట్టిగా పట్టుకుందో తెలుసు కదా. ప్రవహించే నదులలో గంగా నదిని నేనే. అంటే గంగా నది భగవంతుని యొక్క పాదాల నుంచి వచ్చింది, భగవంతుని యొక్క బొటన వేలు నుంచి వచ్చింది. అది గంగలాగా ప్రవహిస్తూ ఉంటుంది. ఓ అర్జున, సమస్త చరాచర సృష్టికి అంటే కదిలేవి కదలనివి చర అచర నేనే ఉత్పత్తి, ఉనికి, అంతం. సృష్టి స్థితి లయ ఆయనే. విద్య అన్నింటిలో నేను అధ్యాత్మ విద్యను. వాదించే వాళ్ళలోని ఆ వాదాన్ని కూడా అంటే గొప్పగా వాదించే వాళ్ళు ఎవరైతే ఉన్నారో
వాళ్ళలో ఆ వాదాన్ని కూడా నేనే అని చెప్తున్నారు. అక్షరాలలో అకారాన్ని, సమాసాలలో ద్వంద్వ సమాసాన్ని, నాశనం లేని కాలాన్ని, సృష్టికర్తలలో నేను బ్రహ్మని. సృష్టిస్తూ ఉంటారు కదా జీవుల్ని, ఆ యొక్క బ్రహ్మను కూడా నేనే. మృత్యు సర్వహరశ్చాహం ఉద్భవశ్చ భవిష్యతాం కీర్తిశ్రీర్వాక్షనారీణాం స్మృతిర్మేధా ధృతి క్షమ. నేను సర్వాన్ని సంహరించే మృత్యువును, కలగబోయే సమస్తానికి మూలాన్ని నేను. స్త్రీలోని కీర్తి, సంపద, వాక్కు, జ్ఞాపక శక్తి, మేధ, ధైర్యం, ఓర్పు నేనే. అంటే స్త్రీలు వాళ్ళకి చాలా వాక్శక్తి ఉంటుంది. అంటే పురుషులు పాడితే అంతగా ఉండదు, అదే స్త్రీలు పాడితే వాళ్ళ యొక్క పాడే దానికి మైమర్చిపోతూ ఉంటాం అనమాట. అట్లా వాళ్ళ యొక్క జ్ఞాపక శక్తి అందరికీ జరుగుతున్నదే కదా. భార్య ఏమంటుంది, మన యొక్క వెడ్డింగ్ డే ఎప్పుడు, మన పిల్లవాడి బర్త్డే ఎప్పుడు, మన మ్యారేజ్ డే ఎప్పుడు, ఇట్లా ఇవన్నీ కూడా తనకి చాలా బాగా గుర్తుంటాయి. కానీ పురుషుడికి అంత జ్ఞాపక శక్తి అనేది ఉండదు. అలాగే సహనం, తల్లి కావడం అనేది ఒకసారి ఒక బిడ్డను కన్నప్పుడే పునర్జన్మలాగా. అంటే ఒక మరణించి మళ్ళీ జన్మించినట్లే అని చెప్తారు కదా. కానీ మళ్ళీ రెండవ బిడ్డకి జన్మ ఇవ్వడానికి రెడీ అవుతుంది. మరి అంత సహనం కలిగింది కాబట్టి అందుకే వాళ్ళకి సహనం అనేది చాలా ఎక్కువ. కీర్తి, ఐశ్వర్యం ఇవన్నీ కూడా భగవంతుడివే అని చెప్తున్నారు. నేను సామవేద గానాలలో బృహత్సామాన్ని, ఛందస్సులలో గాయత్రిని, శ్లోకాలు ఉంటాయి కదా అట్లాగా అందులో కూడా ఛందస్సులు ఉంటూ ఉంటాయి. వాటిలో గాయత్రి ఛందస్సుని నేనే అని చెప్తున్నారు. మాసాలలో మార్గశీర్షాన్ని. ఆ మార్గశీర్షంలో ఏంటి అంటే యొక్క పంట చేతికి వస్తుంది, అందరి ఇళ్ళలో కూడా లక్ష్మీదేవి తాండవిస్తుంది ఆ గ్రామాల్లో అని చెప్తూ ఉంటారు. ఋతువులలో వసంత ఋతువు చాలా చాలా ఆహ్లాదకరంగా ఉంటుంది. మోసములలో జూదాన్ని నేను, తేజవంతులలో తేజస్సుని, విజేతల విజయాన్ని, కృషి సలిపే వాళ్ళ కృషిని, బలవంతుల బలాన్ని నేనే. మోసగాళ్ళలో ఆ యొక్క తెలివితేటలు ఎవరి అంటే భగవంతుడి నుంచి వెళ్ళినవి. అందుకే మోసగాళ్ళకు కూడా మోసగాడు ఎవరంటే భగవంతుడే. ఆయన మోసం చేయాలనుకుంటే ఎవరినైనా చాలా ఈజీగా మోసం చేసేస్తారు. అలాగే బలవంతులలో బలం కూడా భగవంతుడిదే. ఆయన గోవర్ధనగిరిని చాలా చిటికిన వేలతో చాలా సునాయాసంగా, అలాగే ఎంతోమంది అసురులు వస్తూ ఉంటారు, వాళ్ళందరినీ కూడా సునాయాసంగా సంహరించేస్తూ ఉంటారు. కాబట్టి అలాగే నిజంగా కొంతమంది బలం ఉంది అనుకుంటూ ఉంటారు కదా, ఆ బలం కూడా భగవంతుడిదే. అలాగే యాదవులలో వాసుదేవుడను, పాండవులలో అర్జునుడను. అంటే ఎప్పుడైతే భగవానుడు అవతారాన్ని పరిసమాప్తి చేస్తారో అప్పుడు అర్జునుడు ఆ ద్వారకలో ఉన్న వాళ్ళందరినీ కూడా కాపాడాలని అక్కడికి వెళ్తారు. అప్పుడు ఆయనకు ఆ గాంధీవం కూడా పనిచేయదంట. ఎందుకు? భగవంతుడు ఆ అవతారాన్ని పరిసమాప్తి చేసి వెళ్ళిపోయారు కాబట్టి అర్జునుడి యొక్క గాంధీవం కూడా పనిచేయలేదు. కాబట్టి ఆ పాండవుల్లో అర్జునుడు కూడా భగవంతుడే. అలాగే మునులలో వ్యాసుడు పురాణాలు, వేదాలు, ఉపనిషత్తులు ఇదన్నిటిని రాసే యొక్క శక్తి ఎలా వచ్చింది? భగవంతుడే కాబట్టి. అలాగే గొప్ప ఆలోచన పరులలో శుక్రాచార్యుడు ఆలోచనలు చాలా గొప్పవాడు. అక్కడికి వామన అవతారంలో భగవంతుడు విష్ణువు వచ్చారని గ్రహించి ఆ బలి చక్రవర్తికి చెప్తాడనమాట, వచ్చింది ఎవరో కాదు సాక్షాత్గా శ్రీ మహావిష్ణువు అని. దండోదమయతామస్మి నీతిరస్మి జిగీషతాం మౌనం చైవాస్మి గుహ్యానాం జ్ఞానం జ్ఞానవతామహం. ధర్మ విరుద్ధతను అణిచివేత మార్గాలలో నేను శిక్షను. ఎప్పుడైతే ధర్మానికి ఆ యొక్క ప్రమాదం జరుగుతూ ఉంటుందో దాన్ని ఆ అధర్మాన్ని అణిచివేయాలి. కాబట్టి అప్పుడు ఏం జరగాలి? శిక్షలు పడాలి. కాబట్టి ఆ శిక్ష ఆయన నుంచే వస్తుంది. విజయం కోరుకునే వారిలో వ్యూహము. అంటే ఏదో మనం ఏదైనా చెయ్యాలి అంటే దానికి మనం ప్లాన్ వేయాలి. ఏదన్నా మనం చేయాలి అంటే పర్ఫెక్ట్గా చేయాలంటే మనం ఇలా వెళ్దాం, ఇలా చేద్దాం, ఇలా వద్దాం అని ఒక ప్లాన్ తీసుకుంటాం కదా, అలా ఆ వ్యూహం కూడా భగవంతుడిదే. రహస్యాలలో మౌనం. రహస్యం అంటే మౌనంగా ఉండడమే గొప్ప రహస్యం, అది భగవంతుడిది. అంటే ఒక రహస్యం ఉందంటే మనం వేరే వాళ్ళకి చెప్పకుండా ఉండాలంటే ఏం చేయాలి? మౌనంగా ఉండాలి. వివేకవంతుల్లో జ్ఞానం. అంటే చాలా మంది చాలా తెలివిగల వాళ్ళు కనిపిస్తూ ఉంటారు, వాళ్ళలో ఉన్న వివేకం అంతా కూడా, వాళ్ళలో ఉన్న జ్ఞానం అంతా కూడా భగవంతుడిదే. ఓ అర్జున, ఇంకా నేను అన్ని జీవుల జన్మ కారణమైన విత్తనము. అందుకే ఇక్కడ బీజం తదహం అర్జున. ఆ బీజం ఎవరు? నేనే. కదిలే లేదా కదలని ఏ జీవి అయినా నేను
లేకుండా ఉనికిలో ఉండదు. కదిలేవైనా కదలనివైనా ఏదైనా సరే భగవంతుడు ఉంటేనే వాటికి చలనం, లేకపోతే చలనం అనేది ఉండదు. ఓ శత్రుంజయుడా, నా దివ్య రూపములకు అంతం లేదు. నేను నీతో చెప్పిందంతా నా అనంతమైన విభూతుల యొక్క సూచన మాత్రమే. అసలు ఇట్లా చెప్పుకుంటూ పోతే అంతం ఉండదు. నేను నీకు చెప్పిందంతా కూడా ఏదో ఒక్క సూచన. నాంతోస్తి మమ దివ్యానాం విభూతీనాం పరంతప ఏషతు దేశత ప్రోక్తో విభూతే విస్తరో మయా. చాలా విస్తరించి ఉంది. అది ఏదో నీకు చెప్పిందంతా చిన్న సూచన మాత్రమే అని చెప్తున్నారు. నేను కొంతవరకు మాత్రమే చెప్పాను, ఇంకా మొత్తం చెప్పలేదు, దానికి అంతమే ఉండదు అని చెప్తున్నారు. యద్యద్ విభూతి మత్సత్వం శ్రీమదూర్జితమేవ వా తత్తదేవావగచ్చత్వం మమ తేజోంశ సంభవం. ఈ లోకంలో ఐశ్వర్యవంతమైనవి, సుందరమైనవి, మహిమ కలిగినవి అయిన సమస్త సృష్టులు కేవలము నా తేజస్సులోని ఒక అంశం నుంచే ఉద్భవించినవని తెలుసుకొనుము. ఇక్కడ చూస్తే అన్నీ కూడా చాలా చాలా గొప్పవని, ఈ చాలా గ్రేట్ కదా, ఇంత సుందరంగా ఎలా ఉన్నాయి, లేకపోతే వీళ్ళకి ఇంత జ్ఞానం ఎక్కడి నుంచి వచ్చింది, ఇవన్నీ మనం చూసి ఆశ్చర్యపోతూ ఉంటాం కొన్నిటిని చూసినప్పుడు, కొంతమందిని చూసినప్పుడు. అవన్నీ కూడా భగవంతుని నుంచి వచ్చిన ఒక్క అంశ చేతనే వచ్చాయి అని ఇక్కడ చెప్తున్నారు. ఇక్కడ చూస్తే వటపత్రశాయి, ఆయన ఆ వటపత్రం అనే ఆకు మీద పడుకుని అందరూ అంటూ ఉంటారంట, భగవంతుని యొక్క పాదాలలో అమృతం ఉంది, అమృతం ఉంది అని. అది విని ఆయన అనుకుంటున్నారు, అసలు నా పాదాల్లో అమృతం ఉంది అంటున్నారు కదా, ఒకసారి నేనే టేస్ట్ చేస్తానని ఆయన ఒక పాదాన్ని, ఆ ఒక వేలుని ఆయన యొక్క నోట్లో పెట్టుకున్నారంట. అది ఇక్కడ చెప్తున్నారు. ఆ ప్రళయ సమయాల్లో అది చేసి చూపించారు అని అక్కడ చెప్తున్నారు. అథవా బహునైతేన కిం జ్ఞాతేన తవార్జున విష్టభ్యాహమిదం కృత్స్నం ఏకాంశేన స్థితో జగత్. ఓ అర్జున, ఈ వివరణాత్మక జ్ఞానం యొక్క అవసరం ఏమున్నది? కేవలం నా ఒక్క అంశ మాత్రము చేతను నేను ఈ విశ్వమంతా వ్యాపించి పోషిస్తున్నాను. ఇక్కడ భగవంతుడు ఏం చెప్తున్నారు? దేవాదేవుని రూపంలో నేను రావాల్సిన అవసరమే లేదు. ఒక్క అంశ చేతే, నా నుంచి వచ్చే ఒక్క అంశ చేతే, అంటే పరమాత్మ రూపంలో. ఇక్కడ క్షీరోదక శాయి మనం చెప్పున్నాం కదా, ముగ్గురు విష్ణువులలో క్షీరోదక శాయి విష్ణువు పరమాత్మ రూపంలో అందరి హృదయాల్లో ఉన్నారు. ఈయనే అవతారాలు తీసుకుంటూ ఉంటారు. కాబట్టి పరమాత్మ రూపంలో నేను వస్తే చాలు, ఈ మొత్తం విశ్వాలన్నింటినీ కూడా నేను వ్యాపించి పోషిస్తున్నాను. కాబట్టి నేను అవసరమే లేదు. ఈ వివరణాత్మక జ్ఞానం యొక్క అవసరం కూడా లేదు. యొక్క అంశ చేత నేను ఈ విశ్వం అంతా కూడా వ్యాపించి నేను పోషిస్తూ ఉన్నాను. కాబట్టి కృష్ణుడు తన యొక్క ఐశ్వర్యాన్ని గురించి వివరించాడు. కాబట్టి మనం ఎలా అయితే అర్జునుడు అడిగారో, నేను మోహం చెందుతానేమో, భ్రమ చెందుతానేమో, కాబట్టి ఎక్కడెక్కడ నిన్ను చూడాలి, ఎక్కడెక్కడ నీ గురించి తెలుసుకోవాలి అంటే ఆయన యొక్క మనస్సుని స్థిరపరచుకోవడం కోసం భగవంతుడు ఐశ్వర్యవంతమైనవి, శక్తివంతమైనవి, అలాగే చాలా అందమైనవి చాలా చాలా చెప్తూ వచ్చారు. ఇటువంటివన్నీ చూసినప్పుడు మనం కూడా కృష్ణ భగవాను గుర్తు తెచ్చుకోవచ్చు, స్మరించుకోవచ్చు, జపించుకోవచ్చు. అందుకే మనందరం కూడా జపిద్దాము. అందరూ అన్మ్యూట్ చేసుకోండి. హరే కృష్ణ హరే కృష్ణ హరే రామ హరే రామ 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 హరే హరే, హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ రామ హరే రామ హరే రామ రామ హరే హరే, హరే కృష్ణ హరే రామ హరే కృష్ణ హరే కృష్ణ హరే హరే, హరే రామ హరే రామ హరే, హరే హరే, హరే కృష్ణ హరే రామ హరే రామ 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 హరే హరే హరే, హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. अनंत कोटि वैष्णव वृंद की जय. रामाचार्य श्री हरदास ठाकुर की जय. भगवत गीता भागवत ग्रंथाल की जय. जगत गुरु श्रील प्रपाद की जय. हरे कृष्ण महामंत्रान की जय. హరే కృష్ణ. మనం ఈరోజు విభూతి యోగం గురించి, అంటే 10వ అధ్యాయం విభూతి యోగం గురించి చూసాము. అంటే ఎక్కడెక్కడ ఎలా ఉన్నారు అనేది భగవంతుడు చెప్పారు. అలాగే చతుశ్లోకి భగవద్గీత గురించి చెప్పారు. అలాగే దేవతలకి, మునులకి అంతకు ముందే నేనున్నాను, నన్ను వాళ్ళు తెలుసుకోలేకపోతున్నారు అని చెప్పారు. అలాగే విభూతుల్ని మనకి వివరించారు. కానీ రేపేంటి అంటే, ఇది ఎలా అయితే మనకి చెప్పారో దాన్ని రేపు
చూపిస్తారనమాట. అందుకే థియరీ ప్రాక్టికల్స్ అని ఉంటాయి కదా. థియరీ అంటే మనం వినడం, అవి ఎలా ఎలా ఏంటనేది అర్థం చేసుకోవడం. ప్రాక్టికల్స్ అంటే చేయడం, అంటే రేపు భగవంతుడు వాటిని చూపిస్తారనమాట. అసలు ఎలా ఎలా నన్ను ఎక్కడెక్కడ చూపించవచ్చు, చూడొచ్చు మీరు అనేది. రేపు 11వ అధ్యాయము విశ్వరూప సందర్శన యోగము. భగవంతుడి యొక్క విశ్వరూపాన్ని చూపిస్తారు. మనం సాధ్యమైనంత వరకు శ్రద్ధగా వింటూ మనం కూడా చూడడానికి ప్రయత్నం చేద్దాం. భగవంతుడు ఎలా మనకి ఎంతవరకు చూపించగలిగితే అంతవరకు. అందరికీ ధన్యవాదాలు.